హాయ్ ఫ్రెండ్స్, ఈరోజు మా ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయో తెలుసుకుందాం. ముందుగా పై డోర్ ఓపెన్ చేసినట్టయితే ఫ్రిడ్జ్లో గులాబ్ జాముల ప్యాకెట్, మయోనీస్, చట్నీసు వగేరా వగేరా ఉన్నాయి. ఇందులో కాజు, బాదం, పిస్తా వాటికి సంబంధించినవి ఉన్నాయి. ఇప్పుడు కింది డోర్ ఓపెన్ చేద్దాం. ఓపెన్ చేసినట్టయితే డైరీ మిల్క్ చాక్లెట్, నిమ్మకాయలు, బియర్లు. పోయమ్మనే మా ఫ్రిడ్జ్లో బియర్లు అన్నీ ఉన్నాయి ఫ్రెండ్స్. చూడండి, ఇందులో సపోటా పండ్లు ఉన్నాయి. ఒకటి తినండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇదండి ఈరోజు మా ఫ్రిడ్జ్లో అన్ని సామాన్లు. మేము ఇక్కడ ఇవన్నీ చేసుకుంటూ ఇక్కడ వంట చేస్తున్నాం ఫ్రెండ్స్. ఇది పలావ్ రైస్, ఇందులో పలావ్ ఉంది. ఇప్పుడు మటన్ కర్రీ చేసాము. ఇది మటన్ కర్రీ. ఛానల్కి ఎవరైనా కొత్తగా వచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ప్లీజ్.